ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు అల్లం వెల్లుల్లి పేస్ట్ని ఫ్రిడ్జ్లో కాకుండా బయట నిల్వ చేసుకునే పద్ధతి గురించి తెలుసుకుందాం. అలాగే ఫ్రిడ్జ్లో పెట్టుకున్నా సరే ఎక్కువ రోజులు నిల్వ ఉంటుంది. దీన్ని ఎలా తయారు చేయాలో, దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ అంటే ఇప్పుడు మనం చూసేద్దాం. పొట్టు తీసిన అల్లం అండి. ఈ అల్లాన్ని 1 అవర్ పాటు ఎండలో ఎండబెట్టుకోవాలి. ఇలా ఎండబెట్టుకోవడం వల్ల ఫ్రిడ్జ్లో పెట్టకపోయినా 1 మంత్ పాటు నిల్వ ఉంటుంది అల్లం వెల్లుల్లి పేస్టు. అలాగే ఫ్రిడ్జ్లో 6 మంత్స్ వరకు నిల్వ ఉంటుంది, పాడవదండి. ఇప్పుడు మనం దీన్ని మిక్సీ జార్లో వేసేసుకుందాం. వెల్లుల్లిపాయలని పైన కింద తొడాలు తీసేసుకుందాం. వీటి తొడాలు తీసేసుకోవడం వల్ల ఇవి తొడాలు ఉంటే గాలి బేడర్లో స్టోన్స్ వస్తాయండి. చాలామంది క్లీన్ చేసేసుకుంటారు, క్లీన్ చేసేసుకున్నా పర్వాలేదు. అలా లేకపోతే పైన కింద తొడాలు తీసేసుకోండి. దీన్ని కూడా ఒక కప్ వేసేసుకుందాం. అర టీ స్పూన్ పసుపు వేయడం వల్ల బయట ఫ్రిడ్జ్లో కాకుండా బయట ఉన్న నిల్వ ఎక్కువ రోజులు నిల్వ ఉంటుందండి. ఉప్పు 3 టేబుల్ స్పూన్ ఆయిల్. దీన్ని ఇప్పుడు మనం ఫైన్గా పేస్ట్ చేసేసుకుందామండి మిక్సీ జార్లో. ఫైన్గా పేస్ట్ చేసేసుకున్నాం కదండి. ఇప్పుడు దీన్ని ఒక గాజు బాటిల్లోకి తీసేసుకుందామండి. గాజు బాటిల్లో పెట్టుకున్నట్లయితే గాజు బాటిల్లో అయినా, లేకపోతే చిన్న సైజు జాడీలు ఉంటాయి కదండి, వాటిలో అయినా పెట్టుకున్నట్లయితేనే 1 మంత్ పాటు బయట నిల్వ ఉంటుందండి. ఇప్పుడు మనం దీన్ని గాజు బాటిల్లోకి తీసేసుకుందామండి. బాటిల్లో తీసేసుకున్నాం కదా, ఇప్పుడు దీన్ని మూత పెట్టేసుకుందాం అండి. చాలా ఈజీగా మన ఇంట్లోనే 1 మంత్ పాటు నిలవగా ఉంచుకోవచ్చు. ఇది చాలా సింపుల్గా మనం జింజర్ గార్లిక్ పేస్ట్ని తయారు చేసేసుకున్నాం కదండి. ఇంతేనండి, 1 మంత్ పాటు ఫ్రిడ్జ్ లేకుండా బయట నిలవ ఉంటుంది. దీన్ని మీరు చక్కగా తయారు చేసుకొని ఇంట్లో పెట్టుకోవచ్చు. ఓకే ఫ్రెండ్స్, నా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్ కోసం పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో.